โอ้ พี่น้องมาเบิ่ง ตัวดิน ถั่วดิน ถั่วไทยสงครับ โอ้ย งามครับพี่น้อง อันนี้ก็เป็นของป้าเนาะ เป็นของป้าที่ตาสิงห์ทองมาหาเพิ่นเนี่ย มาเยี่ยม ป้าอยู่ที่จังหวัดนครราชสีมาครับเนาะ ก็เลยออกมาเบิ่งสวน ปลูกไว้นี่เป็นถั่วลิสง ก็บ่หลายดอกครับพี่น้อง งามครับพี่น้องเบิ่ง โอ้ย งามครับ เอามาเบิ่งครับพี่น้อง เป็นหนองที่สูบน้ำขึ้นไปทำเกษตรกรรม เป็นสระ น้ำก็บ่ทันหลายนะ น้ำบ่ทันหลายพี่น้อง น้ำนี่ก็เป็นมะเขือนะ โอ้ มะเขือพี่น้อง มะเขือเบิ่ง เบิ่งมะเขือพี่น้อง โอ้ย เอิ้นมะเขือหยัง มะเขือยาวนะ โอ้ย เบิ่งครับพี่น้อง ดก ดกครับ ต้นแก่ แต่ว่าหน่วยก็ยังอยู่ครับพี่น้อง หน่วยก็ยังอยู่ เดี๋ยวขากลับไป กลับบ้านก็สิเอาไปกินครับพี่น้อง กลับบ้านก็สิเอาไปกินนำ มาเก็บไปกิน เป็นปลา โอ้ มีต้นงามพี่น้อง นี่ขนาดต้นแก่แล้วเนาะ ต้นแก่แล้ว มันก็ยังเป็นติดลูกติดหน่วยเต็มเลยพี่น้องเอ้ย มันขนาดแก่แล้ว ต้นแก่แล้ว ยังติดหน่วยติดหยังเต็ม เดี๋ยวขากลับเนาะ มื้อนี้ก็สิได้กลับเนาะ ยังจะได้กลับบุรีรัมย์แล้วครับพี่น้อง วันนี้ก็ได้กลับบุรีรัมย์แล้ว ก็สิได้มาเก็บเอามะเขือนี่ไปกินเนาะ ไปต้ม ไปทำกิน เบิ่ง โอ้ย เบิ่งครับพี่น้อง โอ้ย มีแต่หน่วยใหญ่พี่น้องเอ้ย โอนโตนเต็มๆ นะ เบิ่ง เออ เบิ่งพี่น้องสะออนบ่ โอ้ย ดกคักพี่น้องเอ้ย สำหรับคลิปนี้ก็พาเบิ่งส่ำนี้ล่ะครับพี่น้อง เบิ่งส่ำนี้ล่ะ พามาเบิ่งส่ำนี้เนาะ